낮에는 따사로운 인간적인 여자 커피 한 잔에 열란 풍경 있는 여자 밤이 오면 칭찬이 뜨거워지는 여자 흐름 단정 있는 여자 나는 사랑해 낮에는 너만 두 따사로운 거 사랑해 커피 씹기도 전에 원샷 때린 사람 얼굴 오는 심장이 터져버리는 사람 그런 사람 아름다워 사랑스러워 그래 너 그래 바로 너 아름다워 사랑스러워 그래 너 그래 바로 너 지금부터 뵐 때까지 가볼까 오빠는 강한 스타일 해 hablando 나 하나 나